곡을 많이 해야겠다. 이게 15분 채워야 된다는데 저 8분밖에 안 지났어요. 아까 말도 엄청 많이 한 것 같아요. 곡을 한 4개 정도 해야 될 것 같아요. 여러분 어제 약간 뭐 노래 아니면 뭐 춤, 랩 중에 어떤 뮤직이 좀 괜찮아요? 춤? 랩? 남자분 랩? 랩이랑 나듯이? 춤? 춤? 메이데이? 진짜 메이데이는 사실 뭐 밴드 편곡이 진짜 다 한 거죠. 저희는 거의 춤도 초반에 이제 그냥 걸어 나오느라 별로 추지도 않았어요. 근데 이제 분위기가 너무 좋아가지고 그냥 저는 메이데이 분위기 좋을 줄 알았어요. 이게 아니 뭐 응원해줄 필요 없어요. 그냥 나는 이제 이거 이거 되게 노래 신나고 되게 분위기 좋은데 왜 이렇게 약간 좀 알아주지 않을까 했는데 역시 라이브로 봐야 전달이 되는 거죠. 그렇게 좋은 게 아니에요. 요즘은 다 이제 인터넷이 이래서 인터넷이 6년 만에 콘서트하는데 뭐 물론 여러분한테 좋죠. 사실 이제 이걸로 돈 버는 저한테 그렇게 좋지는 않죠. 그래도 열심히 하니까. 제가 이제 그래도 이제 부탁하고 싶은 게 있어요. 여러분들한테 부탁하고 싶은 게 있는데 이따가 이제 그 미스터 쇼프라는 노래가 있어요. 이게 좀 뭐 제 커리어를 좀 오랫동안 그래도 팔로우 하신 분들은 제가 이런 많은 우여곡절들이 많았잖아요. 그래서 이제 계속 그냥 끝없이 도전하고 증명하고 또 새로운 도전하는 또 사람들을 의심하고 또 도전하고 또 그 산입이라는 그 천장을 계속 깨부시는 그런 마음가짐이 좀 담아있는 노래인데 딱 여기 앉아 계신 분들한테만 부탁하고 싶어요. 만약에 안 하고 싶으면 안 해도 돼. 알겠죠? 다 알아들었죠? 네. 외국인 분들 다 알아들었어요? 여러분 이따가 이런 가사가 있어요. Asian boy put that mic down. That's what they said. 그러니까 이게 제가 동양인이잖아요. 그래서 동양인 랩하지 마, 랩하면 안 된다 이런 좀 선입견이 있어요. 그래서 에이전 마이크 내려놔. 그렇게 다들 얘기했지만 나는 증명해 이런 Asian boy put that mic down. That's what they said. 타투하면 연예인 못해. That's what they said. 사업하면 100%만 해. That's what they said. But me, I never gave a fuck about it. Fuck 할 때 이게 다 같이 이렇게 올려줄 수 있어요? 네! But me, I never gave a fuck. 이게 But me, I never gave a fuck about what they said. 이게 뭐야? 나는 그냥 뭔가 특별하게 같이 이렇게 호흡을 맞출 수 있는 이걸로 여기 위에 있는 분들은 이제 모르잖아. 그죠? 그래서 우리만 맞출 수 있는 걸 약간 이제 하고 싶어. 만약에 부담스러운 거 아니야. 좀더 자신 있게 위로 올려줄 수 있어. But me, I never gave a fuck about what they said. Yes, 이렇게 해줘요. 그러면 여기 위에 계신 분들 더 기분 나쁠 거예요. 아, 깜짝 놀라겠지. 이거 언제 맞췄어, 그죠? 네, 어쨌든 한번 연습해 볼게요. Let's go. 진짜 빌드 뭐죠? What a party at, females only go with a party at. Money to fame, money all of that. These things what if we want to start a cat? Let's go. Once upon a time I was broke. You just see me as a joke. Now they see me as a goat. Now that mean I plus the gold. Why you bros acting like hoes? Swear I got him by the throat. Got him by the throat. 나 사임을 내도 얘 생각이 뭐지? 지금 난 나는 사실 나는
연예인 못해 that's what they say 사업하면 100% 망해 that's what they say But me I never gave a fuck about what they said Look at me now, call me Mr. Show and prove that the normal rapper motherfuckers don't know what they Look at me now, call me Mr. Show and prove that the normal rapper motherfuckers don't know what they do And we So stay down, so stay down And we so motherfuckers stay down 자, 이따가 까먹지 말고 꼭 같이 해주세요, 알았죠? 이거 꺼주세요. 꼭 같이 해줘야 돼요. 그러면 제가 이제 어제 오신 분들 저 되게 진짜 열심히 했죠. 오늘 좋나요? 그러니까 일단 여러분들이 이렇게 해줘야 제가 힘이 나요. 알겠죠? 이게 내 에너지. 알겠죠? 꼭 해주세요, 알았죠? 잘 부탁드립니다. 일단 뵙겠습니다.